ฝนตกพ่อ โอ้ยเนาะลูกเอ้ย ค่อยๆ เฮ็ดเด้อหล่าเอ้ย ระวังครับ ระวัง ฝนที่ระวังเด้อ ระวังลื่นเด้อ โอ้ยเนาะ เฮ็ดงานแข่งกับฝน โอ้ย ระวังลื่นเด้อ ครับ นะ เปียกไปเลยบ่ลูก เครื่องอะไร โอ้ยเนาะสู คานสลิงบ่ต้องขึ้นเด้อลูกเด้อ ได้ยินบ่ เจ้าผู้ใดอยู่แผนกคานสลิง เออ ถอดออกซะ พ่อโจม ถอดออกซะ สลิงอะนะ บ่ต้องขึ้นดอก ฝนรินครับพี่น้อง โอ้ยเนาะ เอากล้องไปด้วยนะ หาตรงตึกๆ เอาไว้ จังซี่แล้ว อันปานนั้นเพิ่นบ่บอกเฮาซื้อมา พวกพลาสติก อันนี้ซื้อมาแล้วครับ เตรียมไว้ มันหน้าฝนนั่นแล้ว อันจอ LED มันสิขึ้นได้บ่มื้อนี้ สั่งเนาะ หมู่เจ้าตัวบ่บอกเนาะ โอ้ยเนาะ สั่งของผมเลย ค่อยๆ เฮ็ดเด้อพ่อเอ้ย ฝนตกครับพี่น้อง โอ้ยเนาะครับ เจ้าลี่ คานสลิงบ่ต้องขึ้นเด้อลูกเด้อ แล้วจอตรงกลางก็บ่ต้องขึ้น ขึ้นแต่ตรงกลางตัวเดียวก็พอเนาะ เออ มันย่านฝนเด้ หลังจากที่บอกว่าจะปักตะไคร้ พี่น้องมาปูสาดบักหลาย สาดเต็มแล้ว เต็มหนึ่งสาดแม่ สาด เป็นสาดแท้นี่ เต็มแล้ว โอ้ เฮ็ดสาดเฮ็ดบุญมันบาปเพิ่นเนาะ เพิ่นมาถ่าเบิ่งหมอลำกับพ้องกัน แม่น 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 เพิ่นมาถ่าเบิ่งหมอลำหน่อย โอ้ย จักทุ่มแล้วนี่ ประมาณทุ่มหนึ่ง เงือดไหล เงือดไหล ระวังรถครับ เพิ่นรินแก่เติบด้วยนี่ แม่นครับ พายุ รินแก่เติบเนาะ พายุเข้า โอ้ยเนาะ หล่าเอ้ย อันนี้ลำอยู่ในป่า มีแต่ต้นไม้ ระวังสาย มีแต่ต้นไม้พี่น้อง ระวังสายไฟนี่ไหมครับ สายไฟยังอีก อันนี้ครับ อุ้ย สายไฟมี สายไฟคือต่ำเด้ ระวังเด้อ ฟ้าฝน ระวังสายเฟืองสายไฟ พระสงฆ์ก็นั่งกินน้ำทาน ระวังลื่นเด้อ เฮ็ดงานนั่น แล้วเรามาเครื่องเสียงเจ้า เออ ใครดอกสัน มันหัวกระตกวางแรงนี่เนาะ ใช่ครับ แต่เว้นมันบ่ตกแม่นบ่ จังน้อยมันกลับกลายไปเด้อลูก เบิ่งอันอยู่ในโทรศัพท์เรา จังน้อยก็กลายไปแล้ว แสดง เปิดแล้วเนาะลูก เออ เปิดซะว่า อันคันสลิงก็บ่ต้องขึ้นนะพ่อโจมเด้อ สลิงนั่นบ่ต้องขึ้นเลย ครับผม เก็บไว้ซะเจ้านาย แต่ว่าเอาขึ้นรถเฮาบ่ได้เด้ เพราะว่าเฮานั่งอยู่ เข้าใจเนาะ เนี่ยขึ้นลงเนี่ยบอกให้ลื่นบันไดลื่น ระวัง ครับ คุณพ่อรู้ไหม เกิดเหตุจากอะไร เกิดเหตุจาก หนูว่าหนูจะปักตะไคร้ นี่เขาว่าให้พระสงฆ์ตั้งให้พระ ใช่ จะได้ อันนี้จะได้กราบพระกราบเจ้า ฝนตกพี่น้องครับ ฝนรินริน มาหยอกซื้อดอก แต่ก็กลายไป พระสงฆ์พ่อเขียวตั้งให้พระซะไปหนัง รถ โอ้ โอ้ รถคันนี้บอกเขา ของยัง เขาสั่งยังเขาก็นั่งเขามาเท่ โอ้ บริษัทรถนี่ แสดงว่าเขาก็ลงของแล้วเนาะ เขาจะตั้งไว้ที่เวลาบ้านี้ เพราะว่าจะกราบพระ อยากไหว้พระ ครัวเฮาครัวเพิ่นนั่นนี่ ครัวเพิ่นครับ คือหลายครัวแท้ นู่นของเขา นี่ของเรา เอ้า อันนั้นก็อยู่ทางหลัง เขาเจ้าขายบ่ได้ตัวนั้น ไม่รู้ ขายไปทางหน้าบ่ น่าจะเป็นร้านที่เขาเปิดอยู่แล้ว โอ้ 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 ฟ้าเอาแล้ว โอ้ย ฟ้าไปเรื่องพ่อฟ้าพี่น้องเอ้ย เปิดฟ้าเนาะ เป็นกำลังใจให้หมอลำด้วยนะครับ ผมไม่ครับ ขอรวมตรงนี้ เออ เออ โอเค สูงหลายก็ได้ หิวข้าวเด้ เขามาหาตอนนี้ เขากิน เขาบ่ได้กิน เอา เดี๋ยวสั่งงานกลางเป็นที่เรียบร้อย แต่เขาบ่หานี่ เขาจะบ่ได้กินข้าว ใช่ หากเกิดว่าฝนตกมานี่ ป้า เพิ่นมาหาเบิ่งหมอลำนะครับ แม่น เพิ่นก็มาถ่าเบิ่งหมอลำล่ะ เขาบ่ได้กินข้าว เขาสิมีแฮงร้องเพลงบ่ ใช่ แม่นบ่ซั่น เขาต้องออกหาปิ้งไก่ปิ้งกาบ่มีบ่ ครับผม เอาไปหาแนวกินเขาเนาะ ครับ ฝนก็ แต่หน้ามันเป็นหน้าร้อนนะคุณพ่อ แม่น เป็นหน้าร้อนแต่ฝนตก ร้านอิหยัง ร้านก๋วยเตี๋ยว ก๋วยเตี๋ยว ใช่ครับ ฝนตก ฝนตก โอ้ยเนาะ เอ้า ข้อยคือบ่ได้เอาเงินมานำ ลำคือเก่าครับ ไปตากฝนลำเลยเด้อ ลำคือเก่าครับ ว่าแต่พี่น้องอยู่ นำ ยังไงนั่น ผมว่ามันสิบ่คือแล้วล่ะ ว่าถ้าข้อยตั้งฝนมากั้งฮ่มลำก็ได้ ข้อยกางเต็นท์ลำก็ได้ หาแนวกินก่อน ลำเด้อบ่ยาก พอดีหาแนวกินก่อนครับพี่น้อง อ้วนอันนี้แม่ ขอบคุณทุกกำลังใจนะครับ พ้อกันมื้อแลงพี่น้องครับ บ้านโนนสำราญครับ อำเภอท่าไร่ จังหวัดหนองคายครับ พ้อกันพี่น้องครับผม 50 ก็ได้